హలో, వెల్కమ్ టు చైతూస్ కిచెన్. ఈరోజు మనం ఒక స్నాక్ ఐటెంని ప్రిపేర్ చేసుకుందాం. ఎంతో టేస్టీ ఈజీ రెసిపీ అండి. ఇది సిద్దిపేటలో ఫేమస్ చాట్ ఐటమ్ అండి. ఇది ఎలా చేసుకుందామో చూద్దాం. ముందుగా ఒక గిన్నెలో గోధుమ పిండి వేసుకుంటున్నాను. నార్మల్ గోధుమ పిండి అండి, మనం పూరీస్ కోసం వాడతాంగా అదే పిండి. కొంచెం సాల్ట్, ఇప్పుడు కొంచెం ఆయిల్ని వేసుకుందాం. ఇప్పుడు ఒకసారి కలిపేసుకొని మొత్తం వాటర్ పోసుకుంటూ కలిపేయాలండి. పిండి మెత్తగా అవ్వకూడదు. మనం పూరీస్ కోసం ఎలా తట్టుకుంటామో అలాగే ఉండాలి. చూసారా, ఇప్పుడు కొంచెం ఆయిల్ వేసేసి కాసేపు దీన్ని పక్కన ఉంచేసుకుందాం. ఇప్పుడు మనం పుట్నాల పొడి చేసుకుందాం. మిక్సీ జార్లో కొన్ని పుట్నాలు, కారం, సరిపడా సాల్ట్ యాడ్ చేద్దాం. ఇప్పుడు దీన్ని ఫైన్గా పౌడర్ చేసుకోవాలి. ఇప్పుడు మనం పిండిని కొంచెం చిన్న చిన్న ఉండలుగా చేసుకుందాం. ఇలా చిన్నగా చేసేసుకొని ఇప్పుడు మనం పూరీలను ప్రిపేర్ చేసుకుందాం. పూరీలన్నీ చాలా సన్నగా చేసుకోవాలండి, ఎందుకంటే మనకు పూరీలన్నీ పొంగకూడదు కదా. చూసారుగా, అలా సన్నగా ఉండాలి. ఇప్పుడు వేయించుకుందాం వీటన్నిటిని. ఆయిల్ హీట్ అయింది. ఇప్పుడు పూరీని ఇందులో వేసేసి ఇలా డీప్ ఫ్రై చేసుకోవాలి. మనం పూరీలు ముందుగా ప్రిపేర్ చేసి పెట్టుకున్నవి ఉంటే అప్పటికప్పుడు పిల్లలు అడగగానే ఇచ్చేయొచ్చండి. ఇలా కొంచెం చిన్న చిన్న బబుల్స్ వస్తే పర్లేదు, మొత్తం పూరి పొంగకూడదు. నాకు ఇది కొంచెం ఎక్కువే వచ్చింది, మిగిలిన రాకుండా చూద్దాం. చూసారుగా, పూరీలన్నీ ఇలా ప్రిపేర్ చేసుకొని పక్కన పెట్టుకొని ఇప్పుడు మనం ఇందాక చేసుకున్న పౌడర్ని కాస్త పక్కన పెడుతున్నానండి. కావలిస్తే మళ్ళీ కలుపుకోవచ్చు, ఒకేసారి కలుపుకూడదని పక్కన పెట్టాను. ఇందులో కొన్ని వాటర్ వేసేసి బాగా టిక్గా కానీ పల్చగా కానీ అవ్వకూడదు. ఇలా కొన్ని వాటర్ వేసుకుంటూ కలుపుకోవాలి. ఈ కన్సిస్టెన్సీ ఉండాలి. మీకు వాటర్ ఎక్కువైతే మళ్ళీ కొంచెం పౌడర్ని యాడ్ చేసుకోండి. మనం ముందుగా చేసుకున్న పూరీలను తీసుకొని అందులో డిప్ చేసుకుందాం. చూడండి, ఇలా విరిగిపోవాలి పూరి. ఇప్పుడు ఇలా డిప్ చేసేసి ప్లేట్లో పెట్టుకొని కొన్ని ఆనియన్స్, కొంచెం సేవ్ని పైనుండి ఇలా యాడ్ చేసేసుకోవాలి. అంతే, ఎంతో టేస్టీ ఈజీ ప్రేమ్ నగర్ పూరి రెడీ అయిపోయింది. పిల్లలు ఎంతో ఇష్టంగా తినేస్తారు. మీరు కూడా ట్రై చేయండి.